హలో గాయ్స్, సో మనం ఇప్పుడు మంచి వేడి వేడి టీ ఎలా చేసుకోవాలో చూద్దాం. మనకు కావాల్సిన వస్తువులు: ఇలాచీ పౌడర్, 2 స్పూన్స్ షుగర్, 2 స్పూన్స్ టీ లీవ్స్, 2 కప్స్ వాటర్, కొంచెం జింజర్ గుండగా కట్ చేసి పెట్టుకోవాలి. ఫస్ట్ ఇలా స్టవ్ ఆన్ చేసి పెట్టుకోవాలి. మీడియంలో పెట్టుకున్నాక ఇందులో 2 కప్స్ వాటర్ పోయాలి. వాటర్ కొంచెం వేడెక్కినాక ఇందులో మనం తీసుకున్న 2 స్పూన్స్ టీ లీవ్స్ ఇలా పోసుకోవాలి. ఇందులో కలర్ కొంచెం స్ప్రెడ్ అయినట్టు కొంచెం అనిపించినాక ఇందులో మనం గుండగా కట్ చేసి పెట్టుకున్న జింజర్ వేయాలి. ఇప్పుడు దీన్ని ఫుల్లో పెట్టుకోవాలి. చుట్టూ కొంచెం బబుల్ ఫామ్ వచ్చినప్పుడు ఇందులో 2 స్పూన్స్ షుగర్ వేయాలి. ఇప్పుడు ఇందులో కొంచెం ఇలాచీ పౌడర్ వేయాలి. దీన్ని ఒక 5 minutes వరకు బాగా మరగనిచ్చి, బాగా మరిగాక చూడండి ఎంత బాయిల్ అవుతుందో. ఇప్పుడు ఇందులో గ్లాస్ ఫుల్ పాలు వేయాలి. ఏ గ్లాస్తో అయితే మనం వాటర్ తీసుకున్నామో ఆ గ్లాస్తోనే ఫుల్ గ్లాస్ పాలు పోయాలి. దీన్ని కూడా ఒక 5 minutes వరకు బాయిల్ అవ్వనిచ్చి, టీని ఇలా బాగా మరగనిచ్చి, ఇంకా గెట్ రెడీ. ఇప్పుడు అయిపోయింది టీ. దీన్ని 2 కప్స్లోకి పోసుకొని తాగేస్తే డెలిషియస్. ఇప్పుడు నేను కొంచెం సెట్ చేయబోతున్నాను. డెలిషియస్. మీరు కూడా ఇది ఇంట్లో ట్రై చేయండి. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.